กู้เงินธนาคารมาสร้างบ้านบักหลังบักใหญ่ บักไปซื้อรถสองคันสามคัน อวดอ้างศักดิ์ศรีกันซื่อๆ มันบ่แม่นความจำเป็นอิหยังเด้ ถ้าเข้าใจในชีวิตนะ เดี๋ยวพวกชาวไร่ชาวนาสิบ่มีเงินเดือนเด้ซั่น เขาคืออยู่ได้จั่งซั่นล่ะ จริงหรือบ่จริงล่ะพวกเจ้าว่า มันมองเลยเถิดจากความจำเป็นในชีวิตแต่ละคนแต่ละคน ชาวนาเขาก็ยังอยู่ได้ เขาก็หาอยู่หากินไปในหัวนำสวนนำห้วยนำนาเขาซื่อๆ บ่ได้มีการฉ้อฉลโกงและข่มเหงใช้อำนาจหลายๆ อย่างเด้ ความจำเป็นพื้นฐานของทุกชีวิต บ่ว่าคนบ่ว่าสัตว์ อาหารเป็นที่หนึ่งในโลกอยู่แล้ว อาหาร เครื่องนุ่งห่ม ที่อยู่อาศัย ยาแก้ปวด มีเท่านี้ อย่าลืมทุกๆ คนหากินแค่รอวันตาย หากินไปซ้ำตาย ถ้าเฮารู้จักคำว่าเพียงพอหรือว่าพอกับตัวเองเป็นแล้วก็เข้าใจคำสอนพุทธเจ้า เข้าใจอริยสัจสี่ ทุกข์ สมุทัย นิโรธ มรรค หลายๆ คนที่ว่าสู้ๆ นะ จักสิสู้เพื่อหยังเนาะ ที่เขาให้กำลังใจกันเวลาท้อถอย มันท้อถอยเรื่องใด สู้ๆ เด้อ ให้กำลังใจ สู้เพื่อหยังนี่แหม เพื่อศักดิ์ศรีบ่ เพื่อเกียรติยศบ่ เพื่อความร่ำรวยบ่ อันที่มันเป็นเกินความจำเป็นในพื้นฐาน ความจำเป็นพื้นฐานของคน หาอยู่หากินไปแค่ซ้ำตาย มีอาหาร ที่อยู่อาศัย ยาแก้ปวด เครื่องนุ่งห่มหนึ่งเด้ ป้องกันร้อนหนาวเด้ ที่เห็นข้าราชการหลายๆ คนบ่พออยู่บ่พอกินว่าซั่น ตอนบ่ทันได้เป็นมันคือพออยู่พอกินอยู่เนาะ บางพวกปล่อยเงินกู้ บางพวกทำเทิงสวน ปลูกยาง เฮ็ดไร่เฮ็ดนา ยังมาแย่งอาชีพชาวนาอยู่ ปานนั้นว่าบ่พอกิน บ่ไหวจั่งซั่นจั่งซี้ มันอีหยัง คือคำว่าบ่ไหว สู้ๆ สู้เพื่อหยัง รวยมันเกินไผบ่ พวกเจ้าไปอ่านใส่หยังกับทะเยอทะยานเกินไป กู้เงินธนาคารมาสร้างบ้านบักหลังบักใหญ่ บักไปซื้อรถสองคันสามคัน อวดอ้างศักดิ์ศรีกันซื่อๆ มันบ่แม่นความจำเป็นอิหยังเด้ ถ้าเข้าใจในชีวิตนะ เดี๋ยวพวกชาวไร่ชาวนาสิบ่มีเงินเดือนเด้ซั่น เขาคืออยู่ได้จั่งซั่นล่ะ จริงหรือบ่จริงล่ะพวกเจ้าว่า มันมองเลยเถิดจากความจำเป็นในชีวิตแต่ละคนแต่ละคน ชาวนาเขาก็ยังอยู่ได้ เขาก็หาอยู่หากินไปในหัวนำสวนนำห้วยนำนาเขาซื่อๆ บ่ได้มีการฉ้อฉลโกงและข่มเหงใช้อำนาจหลายๆ อย่างเด้ นั่นแหละ อย่าลืมว่าการกระทำสิ่งใดก็ซ่าง ฝังไว้อยู่ในความทรงจำนั่นแหละ ฝังไว้อยู่ในความรู้สึกนึกคิด นึกถึงยามใดมันบ่ลืมดอก แม่นสินึกว่าหยิ่งผยองขึ้นมาว่า กูนี่เก่ง กูมีปัญญา อันนั้นแหละ มันสินำพาพวกเจ้าลงนรกนะ ถึงสิเชื่อว่าบ่เชื่อว่ามีนรกก็ซ่าง เอาเถอะนา ความจริงกับจินตนาการมันคนละเรื่องกันอยู่แล้ว และหลายๆ คนเวลาท้อถอย ท้อถอยเรื่องใด อกหัก ผิดหวัง จากบุคคลที่หวังว่าเขาสิฮักเจ้าของบ่ ไปมีความหวังกับผู้อื่นบ่ ท้อถอยเพราะว่ามีความหวังกับผู้อื่น รวยบ่ ที่มันเกินความจำเป็นพื้นฐานไปแฮงละ หยังก็เลย ถ้าว่าเรียนก็อยากเรียนโรงเรียนดังๆ มีชื่อมีเสียงเด้ เรียนแท้ๆ แล้วล่ะ เรียนออกมาก็แค่ว่าเครื่องประกอบอาชีพซื่อๆ ดอก ประกอบอาชีพ หากินซ้ำตายคือเก่า นี่แหม จุดหมายของชีวิตแต่ละคนแต่ละคนนี่แหม มันไปตั้งด้วยความหลง มันไปตั้งด้วยความแบบใด แต่ว่าท้อถอยก็ว่า สู้ๆ เด้อ นะ สู้เพื่อหยัง ถามเบิ่งแหน่ ไปหยัง สู้เพื่อให้มันได้เกียรติยศศักดิ์ศรี ให้มีคนยกย่องสรรเสริญบ่ หรือสู้เพื่อให้มันรวยเกินบ้านเกินเมืองบ่ โอ้อวดบ่ หรือแนวใดนี่นะ อย่าลืมว่าทุกคนหากินแค่ซ้ำตาย อาชีพใดก็แค่ว่าอาชีพเลี้ยงชีพนั่นแหละ เลี้ยงซื่อๆ เด้ มันบ่แม่นความจำเป็นเด้ เกียรติยศศักดิ์ศรีนั่น มันบ่แม่นความจำเป็นพื้นฐานของชีวิตเลย มันก็แค่ครูบ่ หมอบ่ หรือสิมีตำแหน่งหยังก็แล้วแต่ แค่อาชีพหากินซ้ำตายเท่านั้นหนึ่งเด้ ทุกคนเกิดมาตายเบิดนะ นี่แหละ ข่มเหงกันไปเพื่อหยัง จั่งซั้นล่ะ ข่มเหงกันไปเพื่อหยัง ความเห็นแก่ตัว ความว่าเกียรติยศ ความว่าศักดิ์ศรี ความว่าดูถูกกู ความว่าหลายๆ อย่างที่เจ้าของปรุงแต่งเข้ามา หลายๆ คนอยู่ดอกที่มันเป็นจั่งซั้น โดยเฉพาะคำว่าข้าราชการบ่พออยู่บ่พอกินเนี่ย พวกเจ้าไปกู้มาหยังกะด้อแต่ซั้น แต่ว่าบ่พออยู่พอกิน